పాలమ్మినా దానికి పట్టు చీర కొన్నా 30,000. పూలమ్మినా దానికి పుస్తెల తాడు కొన్నా 50,000. బోర్వెల్ నడిపిన ఇంట్లో బాసన్లు కొన్నా 75. బర్లను పెంచిన దానికి బంగారం కొన్నా 1,00,000. ఒళ్ళు వంచి ఇల్లు కొన్న చెమటగార్చి కారు కొన్న బెడ్ మీద పరుపు కొన్న 10 మందిల పరువు కొన్న ఇచ్చే కదని బుజ్జో ఓ బుజ్జి ఏం పాపం చేసింది బుజ్జో ఓనా బుజ్జి వదినే వీడు జైలు ఉండే కదా బయటకు వచ్చిండు కదా తెలియదా ఓరెక్కో మరి పొల్లు ఏం చెప్తాంది అటు ఉంటుంది ఇటు ఉంటుంది మనకెందుకు లే వదిన ఊకో ఉక సిగ్గు లేదు ఏడిపిస్తారా మొగన్ని